올여름 이거 하나면 게임 끝. 작고 간편하고 배터리는 짐승 용량. 지수라이프 터보 휴대용 팬. 요즘 이런 게 대세라며. 무려 100단계 풍속 조절 가능. 바람색이 내가 딱 원하는 만큼. LED 디스플레이로 직관적인 컨트롤. 9000마 초대 용량 배터리. 하루 종일 써도 넉넉해요. 핸디형 스탠드형 다 되는 멀티팩. 조용하고 강력한 터보 파워까지. 밖에서도 사무실에서도 캠핑장에서도. 이건 진짜 사야 돼요. 지금 바로 확인하시고 시원함 가져가세요. 여름아 잘 부탁해. 올 여름엔 지수라이프 선풍기로 더위를 날려버리자고요.